คนเฮาส่วนมากสิคิดได้เมื่อสายไปแล้ว บ่เข้าใจคำว่าประมาท การใช้ชีวิตโดยประมาท บ่เข้าใจจริงๆ เด้ เมื่อเกิดความผิดพลาดไปแล้ว จึงคิดได้ จึงบอกว่า แต่คือเพิ่นเตือนอยู่เรื่อยๆ อย่าประมาท อย่าประมาท ก็บ่เข้าใจคำว่าประมาท เมื่อได้ผิดพลาด บาดเจ็บเสียหาย ชีวิตหรือทรัพย์สิน เจ็บไข้ได้ป่วยไปแล้ว จึงคิดได้ จึงเห็นคุณค่าเหมือนกันกับคำว่า เงินสิมีค่าตอนมันบ่มี ตอนมันมีมันบ่ได้มีค่า เพราะว่ามันใช้เอาอยู่ว่าซั่น คิดบ่ออก คิดว่าสิหาได้อยู่ตลอด ตลอดนั่นนะ เงินสิมีค่าตอนมันบ่มี แม่นบ่ ตอนมันมีมันบ่มีค่าดอก เพราะว่ามันใช้แบบคิดว่าเจ้าของสิหาได้ตลอดนะ ถ้ามันป่วยเข้ามาสิ โอ้ย บ่พอค่าอันนั้นค่าอันนี้ นั่นแหละ จึงบอกว่าคนเฮามันสิคิดได้เมื่อสายไปแล้ว ผิดพลาดไปแล้ว เหมือนกันกับสติ สติมีได้ตอนที่มันผิดพลาดเหมือนกัน มีค่าหลาย สติบัดนึกได้ กูบ่น่าเฮ็ดแบบนั้นเลย กูบ่น่าเฮ็ดแบบนี้เลย อันนี้ควร อันนี้บ่ควร กู โอ้ย นะ เพิ่นก็เตือนกูแล้วนะ กูก็บ่ฟัง เขาว่าเด้ นั่นแหละ จึงบอกว่าสติสิมีค่าตอนที่ว่ามันได้พลาดได้สายไปแล้ว คือกันกับคำว่าใช้ชีวิตอย่างประมาท ในความหนุ่มสาวก็มีความแก่ชรา ตลอดทั้งความเจ็บไข้ได้ป่วยซ่อนอยู่ในความหนุ่มสาว บ่ได้เลือกว่าคนหนุ่ม บ่ได้เลือกว่าเด็กน้อย บ่ได้เลือกคนแก่เด้ ความเจ็บไข้ได้ป่วยมีในหั่นแหละ นั่นแหละ ความตายหังบ่เลือกคักบาดนี้ ตั้งแต่อยู่ในท้องจน 100 ปีเพิ่นก็ซ่าง บ่ได้เลือกเด้บาดนี้ ว่าสิเอาอันคนเกิดก่อน 100 ปีตายก่อน สิเอาคนเกิด 5 ปีตายทีหลัง บ่แม่นเด้ ความตายนี่ได้เสมอ นั่นแหละ จึงบอกให้แต่ละคนว่าทุกสิ่งทุกอย่างเนี่ย ในคำว่าการใช้ชีวิตนี่ เพิ่นรวมลงมาตรงที่ว่าอย่าประมาท ในรอยเท้า รอยเท้าแห่งหมู่สัตว์ทั้งหลาย รอยเท้าอะไรใหญ่ที่สุด รอยเท้าช้าง เพิ่นก็เลยมารวมให้พวกเฮาพิจารณาเบิ่ง รวมลงแล้วในรอยเท้าสัตว์ทั้งหลาย รอยเท้าช้างนั่นแหละใหญ่ที่สุด ในการใช้ชีวิตที่จะมีคุณค่ามากสุดคือความไม่ประมาทในการใช้ชีวิต คือพวกเฮาประมาทในธรรมนะ ในขณะนี้บ่ได้เห็นคุณค่าของธรรมดอก บ่ได้เห็น ความประมาทในตอนที่มีเงิน กับในความที่เป็นหนุ่มสาว ใช้เงินโดยบ่ได้เห็นว่ามันสิเบิดไป หรือมันสิหาได้ยากนะ อาหารการอยู่การกิน ถ้าเฮาเข้าใจธรรมะพุทธเจ้า อาหารเป็นที่หนึ่งของโลก หรือเป็นสิ่งที่สำคัญที่สุดของชีวิตของคน ถ้าเฮาว่ากินยังอัตภาพไม่เป็นไป เพียงแค่ว่าอยู่ได้ ทำงานได้ มีหยังก็กินกินไป บ่แม่นกินอย่างล้นเหลือเหลือเฟือ หรือกินอวดกินอ้าง กินเพื่อให้เขายกย่อง ไปซื้อกิน ว่าแต่มีเงินไปซื้อ ทั้งๆ ที่อาหารอยู่ในบ้าน อาหารอยู่ในวัดมื้อนี้ เอา ก็มีอยู่ แต่ว่าแล่นออกไปซื้อกินแนวแพงๆ แนวเขาสิย่องว่าหรูหรา มีหน้ามีตา อวดอ้างจั่งซี้ จั่งซั้นล่ะ เอา เท่าใดบ่ฮู้จักคือกันล่ะ หมูกระทงกระทะ หรืออิหยังบุละ ชาบงชาบู หรืออิหยังล่ะ ที่เขาว่าแพงๆ กินแล้วมันเกรดขึ้นบ่ มันแนวใดนะ มันเงินหลายขึ้นบ่ หรือคนเคารพนับถือยกย่องหลายขึ้น หรือคนเอาเงินมาให้หลายขึ้น หรือแนวใดนะ ได้โล่ รับรางวัลให้มันดีเด่นบ่ หรือแนวใด นั่นแหละ นี่แหละคำว่าประมาท ตอนมี เอา กิน ได้นั่งอยู่ร้านหรูๆ หราๆ คนเดียวเขามาว่าเจ้าของมี เป็นคนรวย เป็นจั่งซั้นบ่ นั่นแหละ นี่คือความประมาทในการใช้เงิน อย่าคิดได้ว่ามันสิหาได้ตลอด เก็บไว้ตั๊ว ใน ในความหาเงินได้หรือในความหนุ่มสาว มันย่อมมีความเจ็บไข้ได้ป่วยซ่อนเร้นอยู่ในความแข็งแรงอันนั้นแหละ บัดนี้ป่วยมาซะว่าใช้เงินไปแล้วนั่น หรืออุบัติเหตุใดหนึ่งมา จะเอาเงินไสล่ะไปรักษา ก็เมื่อเอาไปกินเล่นกินหยัง โอ้ย กินอิหยังก็กินแค่อิ่มหนึ่ง นั่นแหละ พุทธเจ้าเฮา หมู่ภิกษุ นักบวชทั้งหลาย เพิ่นจึงให้พิจารณาการกินอาหารนี่ กินแค่คาบเดียวพร้อม แล้วก็กินอย่างประหยัดพร้อม กินโดยพิจารณาว่าเฮา อาหารนี่เนี่ย เป็นแค่ว่าเครื่องยังชีพ ให้เป็นไป ยังอัตภาพให้เป็นไปในการปฏิบัติธรรม ในการเฮ็ดให้เจ้าของพ้นทุกข์เท่านั้น บ่ได้กินเพิ่มทุกข์ จักว่ากินเพิ่มทุกข์นะ พวกกินหลายๆ กินหลายคาบ กินนั่นกินนี่ เพิ่มทุกข์เบิด ป่วยก็หลาย กินหลายคาบก็ป่วยหลายโรค ป่วยเร็วเด้ พวกนี้ เอ้ย กินเพิ่มทุกข์ บัดนี้เงินเบิด เงินบ่พอค่านั่นค่านี่ ก็กินเพิ่มทุกข์ กินอวดกินอ้าง กินว่าเจ้าของมีร่ำรวย หรือว่ามีศักดิ์ศรี หรือให้คนยอง บอกว่า เอ้ย อันนั้นกูก็กินมาแล้ว นี่กูก็กินมาแล้วอะ เข้าไปในห้องหรูๆหราๆ คนสะออนบ่ มันเขาบ่สะออนดอก เขาซื่อๆอยู่ คนเขาสิ โอ้ ได้รับเชิดชูเกียรติบ่ มันบ่ บ่ได้ชูเกียรติอิหยังเลย นั่นแหละคือเอิ้นว่าประมาท บัดนี้คนที่ประมาทในการเข้ามาฝึกหัดปฏิบัติธรรม สิ้นเนื้อประดาตัว โดยการใช้ชีวิตประมาท โดยการหาเงินหาทอง กินเหล้าเมายา ตลอดทั้งแก่ชรา หูหนวกตาบอด ขาหักขาหัน ถือเป็นโรคไม่มีที่จะไปได้แล้ว จึงเข้ามาสู่หาธรรม ที่จริงมันบ่ได้เข้ามาหาธรรม มันบ่ได้มีทางไป มันเบิดเงินมั่ง มันป่วยมั่ง แข้งขาหักมั่ง หรือหมู่พวกเพื่อนฝูงบ่เข้าหา เพราะว่ามันเบิดราคา เบิดแนวให้กันเลี้ยงกันยกย่องกันแล้ว จึงเข้ามา เข้ามาก็บ่ได้เข้ามาเพื่อสิฝึกหัดปฏิบัติธรรมจริงๆดอก เข้ามาเพราะว่าบ่มีทางไปนะ ส่วนมากก็เป็นจั่งซั้น ป่วยแล้วจั่งมา เขาเอื้อมระอา บ่ขี้เหล้าเมายาก็มี เบิดทรัพย์เบิดสินแล้วเขาหาหม่องถิ่มก็มี นั่นแหละจึงบอกว่านี่แหละคือคำว่าประมาท การใช้ชีวิตอย่างประมาท ประมาททั้งทางโลก ประมาททั้งทางธรรม คำว่าประมาทโดยทางธรรมคือประมาทโดยไม่รู้ความจริงของชีวิตสรรพสัตว์ทั้งหลาย มีความเกิดขึ้น มีความแก่ มีความเจ็บไข้ได้ป่วย ซ่อนเร้นอยู่ในความแข็งแรงและหนุ่มสาวอันนั้น สุดท้ายก็มีความตายเป็นที่สุดอยู่แล้ว แล้วก็บ่รู้ความจริงว่าการทำบุญทำทาน เป็นการสร้างหนทางของตัวเองเพื่อให้เกิดความพ้นทุกข์ พ้นเร็วพ้นช้า ก็ขึ้นอยู่กับตัวเองเป็นผู้สร้างขึ้นมาเอง นี่เอิ้นว่าประมาทโดยธรรม ประมาทเพราะเข้าใจความจริงของชีวิต ประมาทบ่เข้าใจความจริงของจิต ประมาทบ่ได้เข้าใจคำว่าคุณค่าของทาน ของศีล ของภาวนา ประมาท บางพวกก็เฒ่าแก่ชรา บางทีก็ยกทรัพย์สมบัติให้ลูกเต้าเหล่าหลานเบิดแล้ว คิดว่าเขาสิเลี้ยง เขาถิ่มก็มี ราธะพราหมณ์บวชเมื่อแก่ เข้าใจว่าลูกใภ้หรือลูกใภ้ ลูกเขย หรือลูกตัวเองทั้งหญิงทั้งชายสิเลี้ยง ตลอดทั้งเมียก็ยังมีอยู่ ยกให้เขาเบิดบัดนี้ เขาเบิดผลประโยชน์ เขาไล่หนีจากบ้าน ดีแน่จักหน่อย ได้เคยใส่บาตรพระสารีบุตรไว้ แม้เพียงแค่หนึ่งทัพพี หนึ่งทัพพีหนึ่งเด้ ใส่กระเป๋า ไปหาสำนักใด สำนักใด ก็บ่มีผู้ใดบวชให้ จนสัตว์เซพเนจรเข้ามาสู่เชตวันนี่แหละ พุทธเจ้าก็เลยประกาศหาว่า พวกเธอทั้งหลาย มีใครมั่งจักสงเคราะห์ราธะพราหมณ์ผู้นี้ได้ พระสารีบุตรเหลียวเบิ่งแล้วเหลียวเบิ่งอีก เอ๊ะ คุ้นๆอยู่นะคนผู้นี้ คือได้ใส่บาตรให้เฮาอยู่นะจักครั้งหนึ่ง พระสารีบุตรเหลียวเห็นแล้ว อ๋อ เข้าใจแล้ว มันก็เลยว่า ก็ผมเองสิเป็นผู้บวชให้ นั่นแหละ นั่นเลยเรียกว่าประมาทในการใช้ชีวิต ผู้เพิ่นบ่ประมาทเขาเจ้าคันบวชแต่น้อยบรรลุแต่น้อย คือสามเณรจังซี้แหม นั่นแหละผู้เพิ่นบ่ประมาท เพราะว่าเพิ่นสร้างทางของเพิ่นไปเองเลย ผู้ไม่ประมาทในธรรม โอ้ย สุมนะสามเณร สานุสามเณร สังกิจจะสามเณร สามเณรลาหุน สามเณรอิหยังละ สีวาลี สามเณรกุมารกัสสปะ เยอะแยะ แม่นบ่ นั่นแหละผู้เขาเจ้าสร้างเอาไว้ เขาเจ้าบ่ประมาท เขาเจ้าเลยพ้นทุกข์แต่น้อย ใจบ่ล่ะ นั่นแหละเขาเจ้าบ่ประมาท คนบ่ประมาท ขนขวายในการให้ทาน ขนขวายในการช่วยเหลือบุคคลผู้อื่น ทั้งที่เท่าที่ช่วยได้ มีหยังให้ทานได้ให้ บ่มีแนวให้ทานใส่กำลัง จักก็ล่ะ นี่แล้ว บ่มีเงินให้ทาน บ่มีข้าว บ่มีของคือเขา ก็ใส่กำลังกายของเจ้าของ บางพวกก็ตักน้ำ เพื่อสิเป็นที่ให้หมู่ภิกษุสงฆ์ทั้งหลายอาบ แม่นบ่ล่ะ หลายเด้ ตะกี้ คนเฮาทุกข์ยากเด้ ตะกี้ บ่ค่อยมีเงินมีข้าวปานใดเด้เนาะ แต่ให้ตะกี้ ตักน้ำ ตะกี้หังบ่มีกะคุอันตัว คุอย่างเก่งก็คือขี้ซี กะต่าขี้ซี บัดนี้เขาเจ้าก็ยังมีความฉลาด เห็นบ่นี่ ตัดกระบอกไม้ไผ่เฮ็ดเป็นสองข้อ ตัดสองข้อนี่ อันหนึ่งนี่ก็ทะลุ จักบ่ล่ะ มันจั่งบ่ยาวเกินไป ทะลุป้องกลางนี่ ทะลุป้องกลางนี่ เอาไปแล้วก็เจาะฮูมัน เอาเชือกอันนั้นนี่ใส่ห้อย หาบที่ข้างละเป็น 10 จักบ่นี่ ก็เอาในกระบอกไม้ไผ่นั่นเทใส่โอ่งเพื่อสิไป เรียกว่าอุปัฏฐากอุปถัมภ์ภิกษุสงฆ์จั่งซั้นแหล้ว คือแม่แก้วเสียงล่ำเนาะ ขึ้นภูพุ้นเด้ บ่ได้นั่นเด้นั่นน่ะ พู้นลงไปตักอยู่บักน้ำสร้างแซงไกลๆ พุ้นว่าสิได้ หาบขึ้นภู ซะว่าสิเทใส่โอ่งน้ำ ใส่ตุ่มน้ำ ว่าสิเต็มได้ เฮ็ดจั่งซั้นซุมื้อซุมื้อ นั่นแหละ อุปัฏฐากอุปถัมภ์หมู่ภิกษุ สมัยโบราณก็เหมือนกันแบบนั้นแหละ นี่ก็โบราณแล้วล่ะ ถือว่าโบราณแล้วล่ะ นั่นแล้ว นั่นแหละคือเขาบ่ประมาทในธรรม ในการใช้ชีวิต บ่ได้แม่นคนร่ำคนรวย บ่ได้แม่นอิหยังแน่ล่ะ ก็เฮ็ดนี่ คือความฉลาดในการสร้างบุญกุศลเด่น จักว่าล่ะ บ่มีอาหาร ก็เอาแรงกายนี่แหละไปเฮ็ดใส่ ไปปัดกวาดตามศาลาโรงฉัน ไปปัดกวาดตามลานโพธิ์ต่างๆ ไปปัดกวาดถนนหนทาง ปัดนั่นนี่ออก สร้างทางจงกรมให้จั่งซี้ บางพวกผู้ชายก็ไปเฮ็ดห้างทำนั่งร้าน เพื่อให้หมู่ภิกษุสงฆ์ เวลาเขาเจ้าเข้าไปบำเพ็ญเพียรในป่า ย้านเสือ ย้านช้าง ย้านนั่นย้านนี่ ไปเฮ็ดห้างให้ไปนั่งอยู่ข้างบนมั่ง หากระบอกเงี่ยวให้พร้อมพุ้นเด้ บ่ให้ลงมาเด้อ กลางคืนอย่าลงมาเด้อ พระคุณเจ้า เสือมี ช้างมี อันนั้นอันนี้ บอกเบิด แล้วก็เฮ็ดบันไดขึ้นไป เฮ็ดบันไดขึ้นไปค้ำ ค้ำ บัดเอาเชือกใส่พุ้น ให้ซุกออกมาสิ เวลาสิลงมาก็ดึงเข้า เข้าใจบ่ล่ะ จั่งซั้นแหละ นี่คือความฉลาดในธรรม ความฉลาดในการใช้ชีวิต เอิ้นฉลาดในธรรม ฉลาดตามความเป็นจริง เขาเจ้าบ่ประมาท เห็นบ่ล่ะ บ่ประมาท บ่ประมาท เมื่อมีความเมตตาและกรุณาเป็นห่วง เข้าใจบ่นี่ ขนาดเขาบ่แม่นพ่อ บ่แม่นแม่ บ่แม่นลูก บ่แม่นหลานหยัง แต่นั่นคือความฉลาด เป็นกุศลธรรม สร้างห้างนั่งร้านขึ้นสูง อย่าลงมาเด้อ นี่ทางเสือทางช้าง มีอันนั้นอันนี้บอกกันจนเบิด จนกว่าเวลานั้นเวลานี้ให้เห็นพวกผู้ข้า ให้เห็นพวกข้าน้อยมาซะก่อน จั่งลงมาเด้อ บ่แม่นแต่เพียงเท่านั้น บัดนี้ย้านหมีขึ้นหา ตัดหนามทึบๆ โพะไว้ รู้จักบ่ล่ะ รู้จักโพะบ่ ตัดหนามทึบๆ ล้อมเหง้าไม้ไว้ บ่ให้หมีขึ้นหา นั่นคือเขาฉลาดในธรรม ฉลาดในความจริงของชีวิต ฉลาดในสถานที่นั้น พื้นที่นั้นๆ แล้วก็ปกป้องคุ้มครองซึ่งกันและกันนั่น จั่งซั้นแหล้ว ย้านหมีขึ้น เอาหนามโพะไว้ เอาหนามล้อมกกไม้ไว้หนาๆ บ่ว่าตั้งแต่นั้น เสือดาวมันก็ขึ้นได้เด้ เสือมันก็ขึ้นได้คือกันในกกไม้ นั่นแหล้ว แล้วก็เฮ็ดบันได ไม้ไผ่ตีคู่กัน เฮ็ดขา สูงชันขึ้นไปเด้ อยากสุดลำ เอาเชือกไม้ปอส่ำนาตะกี้เนาะ ขึ้นไปแล้ว ให้เงือกบันไดออก และเงือกบันได ถิ่มบันไดออก แต่เอาเชือกมันก็ผูกไว้อยู่จั่งซี้ มันก็แง็กจั่งซี้ตั๊ว แล้วจั่งซั้นเด้ เขาเจ้าเฮ็ดกัน นั่นคือเขาเจ้าไม่ประมาทในการใช้ชีวิต ไม่ใช่แค่ว่า เรียกว่าไม่ประมาทในการรู้ตามความเป็นจริงในสถานที่นั้นๆ เหตุการณ์นั้นๆ พื้นที่นั้นๆ มีเสือ มีหมี มีช้าง จะลงมาหากระบอกเยี่ยวให้พร้อม พุ้นล่ะ ส่วนผู้หญิงไปตะเว็นตักน้ำขึ้นใส่โอ่ง ใส่ตุ่มใส่ไหเอาไว้ เพื่อให้พระเพิ่นได้ใช้ นั่นเขาเจ้าสร้างบุญกุศลบ่ล่ะ นั่นแหละ ไม่ประมาทในการทำบุญกุศล บ่แม่นว่าแต่สิเอาเงินอย่างเดียวเด้ สิค่ำแล้ว โอ้ย นั่นนี่ เสือสิออกลัดทาง ฟ้าวเมือบ้าน จั่งซั้นแหล้ว นั่นแหละ แต่ว่าพวกเฮาบ่ได้ขวนขวายหยังเลย ทั้งๆ ที่มันอยู่ตรงหน้าเบิดเดี๋ยวนี้ มีแต่แนวง่ายๆ ถ้าคนสิแสวงหาธรรม ความรู้คำสอนจริงๆ ง่ายคักซุมื้อนี้ อยู่ในโทรศัพท์นั่นแหละ เจ้าสิอ่านพระไตรปิฎกเล่มใด หรือเจ้าขี้คร้านอ่าน เจ้าก็ให้เขาอ่านให้ฟังก็ได้ อันนั้นโธ่ สิธรรมดาบ่ กว่าสิได้ฟัง กว่าสิได้เห็น กว่าสิได้ฮู้ ดั้นด้นฝ่าผ่าดงไป ขนาดนั้นแหละ การไปการมาก็ย่างลำบากเด้ ย่างเอาไหม มันบ่มีรถไหม ไม่มีรถมันก็สิไปได้บ่ อยู่ในป่าในดงในภูเขาพุ้น หม่นป่าหม่นดงไป ซุมื้อนี้ โอ้ย ขี่เครื่องบินมาก็ได้ ง่ายง่าย นั่นแหละเอิ้นว่าประมาทเหลือเกิน ประมาทพวกนี้ จนสิว่าสิได้ฟังธรรมบัดนี้ แล้วสิว่าอิหยังกับพวกหลงไปในทางสร้างสิ่งศักดิ์สิทธิ์บัดนี้ โอ้ย ทั้งตักหนักกว่าเก่าอีก แม่นบ่ครับ? นั่นแหละ เพราะว่าเฮาบ่เข้าหาของจริง ก็เป็นเพราะว่ากรรมอกุศลที่เคยทำร่วมกันไว้ ก็ไปเลย ไปถูกหลอกไป เสียเงินเสียทองไปก็เยอะแยะ เพราะว่าบ่เข้าใจความจริงโดยธรรม เข้าใจชีวิตจริงโดยธรรม บ่เข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม บ่เข้าใจคำว่าบ่มีสิ่งศักดิ์สิทธิ์ใดในโลกบันดาลอิหยังไผได้ บ่ได้เข้าใจคำว่าทุกข์เกิดจากหยัง ทุกข์เกิดจากความอยากของเจ้าของเอง ความยึดของเจ้าของเอง ตัวเองเกิดมาเอง บ่เข้าใจ สาเหตุแห่งทุกข์คือความยึดและความอยาก หนทางดับทุกข์เป็นแบบใด แล้วทุกข์ดับไปเป็นแบบใด วิธีที่จะดับทุกข์เป็นแบบใด ไม่รู้ นั่นแหละ ทุกอย่างย่อมเกิดแต่เหตุ เหตุภาเว ปภาวะเย ทั้งนั้นแหละ บุคคลทั้งหลายล้วนมีเหตุที่ตัวเองเป็นผู้ตกแต่งเอาไว้แล้ว สร้างเอาไว้แล้ว จึงเป็นไปตามเหตุ บ่มีสิ่งศักดิ์สิทธิ์ บ่มีเทพพรหมอินทร์เทวดาทั้งหลายดลบันดาลใดๆ ทั้งสิ้น คำว่ากรรมล้วนแล้วแต่เป็นการกระทำของตน กรรมบ่แม่นผู้อื่นดลบันดาลให้ แล้วจั่งซั้นแล้ว บ่ฮู้ว่าการเบียดเบียนชีวิตสัตว์ทั้งหลาย ศีลห้าเด้ บ่แม่นข้อห้ามเด้ เข้าใจบ่ คำว่าศีลห้านี่ บ่แม่นข้อห้าม แต่ว่าเพิ่นบอกไว้ทั้งสองทาง อันนี้เป็นคุณ อันนี้เป็นโทษ จักบ่ คือเขากล่าวตู่ว่าคนศาสนาพุทธก็ยังล่วงละเมิดศีลห้า เพิ่นบอกว่านี่คือคุณแห่งการรักษา เพิ่นบ่บอกว่าห้าม แต่เฮาไปแปลว่าห้ามซื่อๆ แม่นบ่ เข้าใจบ่ล่ะ บุคคลผู้ใดทำให้แจ้งซึ่งศีล มีการฆ่าสัตว์ตัดชีวิต แม่นบ่ล่ะ พวกฆ่าสัตว์ อายุสั้นพลันตาย หรือรังแกสัตว์ข่มเหง เอาไปค้าไปขายในลักษณะนั้น ตัวเองก็ถูกฆ่าถูกขายเหมือนกัน ตัวเองก็คือกลายเป็นคนที่มีโรคมีภัย ขังมันจั่งซั้น เทิงขัง เทิงค้า เทิงขาย เทิงฆ่าอย่างโหดเหี้ยม หรือเอามาเฮ็ดสิ่งที่นอกเหนือความจำเป็นสำคัญของชีวิต คือการกินเพื่ออยู่ อย่าว่า ไม่ใช่อยู่เพื่อกิน กินสุรุ่ยสุร่าย กินเป็นกับแกล้ม กินเพื่อความสนุกสนานและเมามัน นะ เพิ่นก็บอกโทษได้บาดนี้ แม่นบ่ล่ะ อายุสั้นพลันตาย นะ หลายอย่างอยู่ดอก อันเรื่องหมู่นี้ หรือขังทรมานสัตว์ทั้งหลาย หรือเอามาเป็นการละเล่น นั่น พวกนี้ เพิ่นก็บอกทั้งโทษมันพร้อม บัดนี้เพิ่นบอกทั้งคุณมันพร้อม บ่แม่นข้อห้าม แต่ว่าเพิ่นบอกทั้งคุณของศีลก็บอก คุณของการรักษาศีลบอก โทษของการบ่รักษาก็บอก นั่นบ่ล่ะ แต่จั่งซั้นแหล้ว บ่ได้แม่นห้าม แต่เพิ่นบอกกล่าวเอาไว้ ถ้าว่าห้ามเลยเสียทีเดียว สัตว์ทั้งหลายเหล่านั้น บางทีบางตน อุทิศตนเองเพื่อเป็นอาหารให้ผู้อื่น บำเพ็ญบารมี เข้าใจบ่ล่ะ จั่งซี้ก็มี และแม่นบ่อุทิศก็ซ่าง บางชนิดบางจำพวกเอาไปแล้วก็พลอยได้บุญกุศลที่เอาไปใส่บาตร เอาไปให้ทาน เข้าใจบ่ล่ะ เรื่องนี้เป็นอจินไตยเด้ เดี๋ยวสิว่าอันฆ่าไปให้พระกินจั่งซั้นจั่งซี้ สิได้บุญจั่งซั้นสิ นะ เข้าใจบ่ล่ะ เพิ่นจึงบ่ได้เน้นว่าสัตว์นั้นสัตว์นี้ เพิ่นจึงบ่เน้นว่าวัว ว่าควาย ว่าเป็ด ว่าไก่ เพิ่นว่าอาหาร เพิ่นบ่ได้ว่าปลา ปลาช่อน ปลาดุก เพิ่นบ่ได้ว่า เข้าใจบ่ล่ะ แล้วก็หมู่ภิกษุสงฆ์ทั้งหลายว่าเขาก็บ่ได้ว่าลาบปลาดุกนี่เด้อ ก้อยกุ้งนี่เด้อ แน่ พระพุทธเจ้าเพิ่นรวมว่าอาหาร เข้าใจบ่นี่ บ่ซั้นสิว่าก่อนสิกินสิหยังแน่ล่ะ ฉันนั่นน่ะ ให้พิจารณาอาหารซะก่อน บ่ได้ว่าพิจารณาปลาซะก่อน พิจารณาเนื้อไก่ซะก่อน พิจารณาเนื้องัวเนื้อควายซะก่อน เข้าใจบ่เลย พิจารณาอาหาร เฮากินนี่เพื่อหยัง ยังอัตภาพให้เป็นไปซื่อๆ ในการฝึกหัดปฏิบัติตนเองนั่นเด้ มันบ่ได้ห้าม เพิ่นบอก ถ้าทำร้ายรังแกเบียดเบียนอย่างนี้ มีโทษอย่างนี้ ถ้าไม่ทำร้ายไม่รังแกไม่ช่วยเหลือ มีคุณอย่างนี้ ในห้าข้อนั่นแหละ รากเหง้าเขามูล รากแก้วของสรรพศีลทั้งเบิดมันอยู่ในนี่ อยากว่าในตัวห้านี่แหละ นั่นแหละ แต่เฮาแค่ว่าเอามาทำเป็นอาหาร เพื่อยังอัตภาพให้เป็นไป กินเพื่อพอมีแรงเฮ็ดอันเฮ็ดนี้รอดไปก็พอ แต่ว่ากินสนุกสนานเพลิดเพลินเมามัน เข้าใจว่ามันเป็นจั่งใด กินสนุกสนานเพลิดเพลินเมามัน กินเหล้าแล้วก็บ่พอ เอาไก่มาเป็นกับแกล้ม เอาหมามาเป็นกับแกล้ม แม่นบ่ซั่น เอาหอย เอากุ้ง เอาปู เอานั่น เอานี่ สารพัดสนุกสนานเด้นั่นน่ะ ย่างหมูว่าเฮา หันหมูว่าเฮา นั่นแหล้ว เพิ่นก็บอกโทษ เพิ่นบอกคุณพร้อม เพิ่นบอกโทษพร้อมนี่ แต่เพิ่นบ่ได้ห้ามเด้ล่ะ เพิ่นเฮาไปแปลว่าห้ามซื่อๆ และเลยเป็นอันหนึ่งว่าโจมตี ถ้าสิห้ามก็ห้ามภิกษุตั๊วบัดนี่ ผู้เขามาถือครองในศีลแล้ว เข้าใจบ่ล่ะ ซึ่งที่มันมีแยกย่อยยิ่งกว่านั้นอีก เอาพวกเพิ่นบ่ได้ห้ามเด้ล่ะ เข้าใจบ่ล่ะ อันละ ไม่ใช่ข้อห้าม แต่บอกว่านี่เป็นโทษอย่างนี้ในการรังแกสัตว์ ในการนี่สัตว์ คุณในการช่วยเหลือสัตว์ เป็นคุณอย่างนี้ เดี๋ยวก็สิเว้าว่าฆ่านั่นฆ่านี่ ไม่พระจั่งสิได้บุญหลาย สัตว์ก็สิได้บุญนำ บ่ บ่ทันได้แม่นเด้อ ให้พิจารณาเอาเอง เรื่องนี้มันเป็นเรื่องลึกล้ำ ละเอียดอยู่ แต่สิเว้าในความละเอียดนะ นี่ว่าคร่าวๆ นะ นั่นแหละ สัตว์บางตัวมันก็พลอยได้บุญได้กุศล มันว่าจึงหลวงพ่อพาอุทิศบุญ สัตว์ทั้งหลายที่ข้าพเจ้าได้กินเป็นอาหาร ตลอดทั้งทำร้ายให้เสียชีวิต เราได้ทั้งทำลายทั้งที่ตั้งใจและไม่ได้ตั้งใจ ก็คือว่าเฮากินเป็นอาหารนี่ พวกเฮาฆ่าเองก็มี แม่นบ่ พวกเฮาบ่ได้ฆ่าเองก็มี นั่นแหล้ว นั่นแหละ เรื่องที่บ่ควรคิดแน่ ของบางอย่าง บางอย่าง ปลาบางอย่าง ไก่บางอย่างนี่ อันนี้ที่เน้นบอกว่าไก่บางอย่าง ปลาบางอย่าง หรือสัตว์บางอย่าง มันมาขอเฮาก่อนแล้ว เฮาจั่งกินมันเด้ เข้าใจบ่ล่ะ เอาเว้าสมมุติ แต่ว่าจริงแล้วว่าสมมุติแม่ง แล้วเว้าอีหลีนี่แหละ พ่อใหญ่นาย อาจารย์สิกินบ่หนอ อ่อมเอียน ที่จริงเฮาฮู้ก่อนนั้นแล้ว ทางหนึ่งบอกว่าเฮ็ดไปโลด ไปหยัง ไปถามเพิ่นเฮ็ดหยังนะ นั่นแล้วจั่งซั้นแหละเขา ที่เขามาขอเฮาไว้แล้ว อัญญาธรรมเขาเอิ้นนั่นน่ะ อัญญาธรรม สงเคราะห์ข้าน้อยแหน่ สงเคราะห์เรื่องใด มื้ออื่นเขาสิเอาอัน ผมเกิดเป็นปลาไหลเอียน มื้ออื่นเขาสิไปฆ่าผม เขาสิแทงเอาอยู่หั่น บอกถืกเบิดเด้ ก็หมู่พญาทิพย์นั่นแหละ มันบ่แม่นคนบอก รู้จักบ่ เจ้าของชีวิตนั่นมาบอก สงเคราะห์ผมแหน่ อนุเคราะห์ผมแหน่ นะ มื้ออื่นสิมีคนเอาอัน อ่อมเอียนอ่อมปลาไหลมาถวายอาจารย์ สงเคราะห์ให้ผมแหน่นะ โอ้ย เฮากินคำเดียวหนึ่งดอก สิว่ามักอาหารใดบ่ บ่มักจักอย่าง กินได้ทุกอย่างนั่นแหละ รู้จักบ่ล่ะ จั่งซี้ก็มี นี่คือความจริง บ่ได้สมมุติ พ่อใหญ่นายก็จักยะยอๆอยู่ เพิ่นสิกินให้เฮาบ่ แม่นบ่ล่ะ กิน เพราะว่าผู้นั้นมาขอไว้แล้ว เจ้าของชีวิตนั่น นั่นแหละ ชีวิตเวลามันประมาท มันพลาด ไปเกิดเป็นเดรัจฉาน เฮาก็กินให้ กินส่ำนั้นแหละ กินพอเขาได้ดีใจนั่นแหละ อยากว่าล่ะ กินแล้วก็อุทิศให้ นั่นแหละจั่งซั้น นี่มันก็มีอยู่ แต่เว้าเรื่อง โอ้ย หลายองค์อยู่ดอกที่เขามาขอสงเคราะห์อันนั้น เรื่องของเพิ่นนั่นนะ เฮาบ่ฮู้ แต่ว่าเฮาได้ยินได้ฟังมา บ่ฮู้นำเพิ่นดอก แต่ว่าฟังตามเพิ่นเว้า คือแม่สีแก้วเสียงลำสิ หมู แม่นบ่ซั่น เพิ่นก็มีในบันทึกประวัติไว้อยู่ตั๊ว หมูป่ามันถูกยิงตาย มื้อละเท่านั้นเท่านี้ บักนั้นบักนี้เป็นผู้ไปยิงแบบนั้นแบบนี้ สงเคราะห์ให้แหน่เด้อนี่ คุณแม่ สงเคราะห์พวกข้าน้อยแหน่ ข้าน้อยเป็นหมู นั่นเจ้าของเนื้อ เจ้าของชีวิตนั่น มาบอกเองเลย เวลาเท่านี้เท่านี้ เขาจึงหาเขามาฆ่ามาคั่วแบบนี้แบบนี้ เขาจะมาถวายเป็น แล้วก็จื่อไว้ เห็นบ่ล่ะ เบิ่งดูมันสิแม่นบ่ แม่นอีหลีบาดนี้ ก็ว่าให้คนวัดละไปขอซื้อ เพราะว่าสิสงเคราะห์สัตว์ตัวนั้น เจ้าของชีวิตนั้นมาขอไว้ เขาบ่ให้ซื้อ เขาถวายเลย เฮ็ดครัวถวายพระไปเลย เห็นบ่นะ จั่งซั้นตั๊ว คุณบ้านห้วยทรายคำสะอีนะ จั่งซั้นแหละ มันก็มีจั่งซั้นแหละ พระบ่รู้ดอก แต่ว่าแม่ชีนั่น แม่แก้วนั่นรู้ จักบ่ล่ะ เขาก็ได้บุญกุศล เกิดเป็นเทวดาไปเลย เห็นบ่ จั่งซั้นแหละ นี่ก็เหมือนกัน ปลาไหลตัวนั้น นี่ก็เหมือนกัน ยิ่งเฮาเพิ่มให้หลายกว่านั้นอีกแหม คุ้มค่ากว่าอันชีวิตที่มันมีอยู่ซะด้วยซ้ำไป เปลี่ยนอัตภาพให้เป็นเทวดา แล้วก็ได้ธรรมพร้อม แล้วจั่งซั้นแล้ว มึงมาฟังตลอดเด้อนี่ มันเปลี่ยนใหม่ซะก่อนเด้ ตอนเดรัจฉานมันบ่ได้รู้ แต่ว่าบ่ได้หยัง แต่ว่าที่ จั่งซั้นแหละ เรียกว่าประมาท คำว่าประมาท บ่ขวนขวายในธรรม บ่ค้นหา เขาว่าความประมาทในธรรมคือบ่ได้ขวนขวายในหนทางจริง ชีวิตจริงของเจ้าของเอง บ่ได้ขวนขวายว่าทุกข์เกิดจากหยัง บ่ได้ขวนขวายว่าหนทางดับทุกข์แบบใด ทุกข์ดับไปเป็นแบบใด แล้วสิใช้วิธีใด เรียกว่าพวกนี้ประมาท พวกเขาบ่ประมาท เขาขวนขวายเด้ เขาขวนขวาย เขาดิ้นรน เขาแสวงหา เขาทะเยอทะยานหา แม่นบ่ล่ะ พวกประมาทเด้ โอ้ย มันนั่งฟังอยู่เดี๋ยวนี้ มันก็นั่งซื่อๆนั่นแหละ นั่งเต้าขนมนมเนยเมือก็มี แม่นบ่ล่ะ จั่งซั้นแหละ แม่นอยู่ต่อหน้าแท้ๆ ก็บ่ได้สนใจสิขวนขวายใส่เจ้าของเด้ นั่นแหละ จั่งว่า คำว่าประมาทโดยธรรม บ่แสวงหาหนทางดับทุกข์แห่งตน บ่ค้นหาความหมายของชีวิต ค้นหาความหมายของชีวิตตั๊ว กูเกิดมาจากไส มันเป็นหยังคือเกิด มันเป็น คือเป็นแบบนี้ ค้นหาจากครูบาอาจารย์ หรือจากตำรับตำรามันก็มีอยู่แล้ว แม่นบ่ล่ะ ตำราและอาจารย์ก็มีหลาย ก็แสวงหาเอาเบิ่งหม่องใดมัน เพิ่นสอนอริยสัจสี่ หรือสอนภาวนา สอนกรรมฐาน แม่นทั้งเบิดนั่นแหละ เพิ่นก็สอนออกมาจาก ของพระพุทธเจ้านั่นแหละ แม่นบ่ซั่น สำนักใดก็ซ่าง สอนอยู่ในเครือข่ายของโพธิปักขิยธรรม 37 อย่าง มีสติปัฏฐานสี่เป็นต้น สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด นั่นแหละ ก็เข้าสู่สำนักแบบนั้นแหละ เข้าใจบ่ล่ะ ที่เขาเจ้าสอนธรรมอันเป็นหนทางแห่งการดับทุกข์ เพื่อความร่มเย็นของหมู่สรรพสัตว์ เอิ้นโพธิปักขิยธรรม หนทางแห่งการตรัสรู้ หนทางแห่งการบรรลุธรรม หนทางแห่งการดับทุกข์โดยสิ้นเชิง สอนอันนี้ ส่วนพวกสอนให้ไปสักลิง สักลาย สักยง สักยันต์ เป่าน้ำมงน้ำมัน สะเดาะเคราะห์เสียแก้นั่นนี่ หรืออธิษฐานขอ หรือทำพิธีบูชายัญอิหยัง อย่าไป มันหนักกว่าเก่า หรือไปขอร้องอ้อนวอนให้หมู่อินทร์พรหมยมยักษ์ตลอดพญานาค ขุดขึดอิหยังนั่นแหละ อีแข่มันก็เอามาเป็นเครื่องป้องกันตัว แม่นบ่ซั่น อีแข่ งู ขี้เกียมก็มี สองหางสามหางเข้าไป โอ้ย มันบ่มีสมองปัญญาหยังเนาะ นั่นแหล้ว นั่นแหละ อย่าไป แต่หม่องจั่งซั่น ดูดวงบ่ สะเดาะเคราะห์บ่ แต่งแก้บ่ เซา อย่าไป หาฤกษ์งามยามดีให้คนแต่งกงแต่งการแต่งงานจั่งซั่น อย่าไป พวกเจ้าประมาทเหลือเกิน พวกนั้น นั่นแหละ หม่องใดที่เพิ่นแสดงธรรมที่ดีเนี่ย เอา แนะนำให้ คือเขาถาม สำนักปฏิบัติธรรมอยู่ไสที่ดีทางภาคเหนือ ฮู้จักบ่ ฮู้จัก อาจารย์ตะวัน วัดถ้ำแจ้ง จั่งซี้ ลำปางก็พากันไปติ อยู่ใกล้ภาคเหนือก็ไปภาคเหนือ ถ้าเป็นสำนักผู้หญิงเลยก็ชมพู่ ก็ไปหาติล่ะ ก็อยู่ลำปางเหมือนกันนั่นแหละ จั่งซี้ก็ไป แต่ทางอัน วันนี้ ทางอุดรมีไผก็หลวงพ่ออินนั่นเด้ หลวงพ่ออินถวายนั่นน่ะ หลวงพ่อบุญมาหมู่นั่น คัมภีระธัมโมนั่น จั่งซั่นแหละ นั่นผู้เขาเจ้าสอนโดยอริยสัจสี่อยู่แล้ว แม่นบ่ล่ะ แล้วก็อีหยังอีกล่ะ มีแต่ลืมชื่อ หลวงพ่อคันชิต อยู่ภูไม้ฮวกไม้ฮาวนี่ แม่นบ่ อยู่มุกดาหารเนาะ นี่ก็ไปติ ถ้าไปทางสุรินทร์ศรีสะเกษ ติดกับเขมรนั่น ก็หลวงพ่อเยือน ก็ไปติ หลวงพ่อเยือนมื้อนี้ นั่นแหละ หลวงพ่อปราโมทย์อยู่ไส ชลบุรีบ่ ศรีราชาค่ะ ศรีราชา กับหลวงพ่อปราโมทย์นี่ ศรีราชา ชลบุรี ก็อีกหลวงพ่อหนึ่งน่ะ หลวงพ่อสุชาติ อภิชาโตเด้อซั่น นะ ก็ชลบุรีคือกันเนาะ ก็จั่งซั่นก็ไปหาผู้จั่งซั่น แต่ทางอุบลก็ไปหาหลวงตาสินคิดเด้อซั่น หลวงตาสิน แข้วเซาวองแล้ว เพราะว่าใส่อันแข้วปลอมแล้ว ครูบาทุยหัวล้านนั่นเด้ สายเด็กน้อยเกิดเมื่อวาน ทำท่าหัวล้านคือบักห่าม ครูบาหนุ่มๆ คนนั้น ครูบาฉายมันนั่นซั่น แม่ชีเจิ้นมันเลยซั่นเนาะ นั่นแหละ ไปหม่องจั่งซั่น ตัวของหม่องเขาเจ้าสอนน่ะ อานาปานสติเนี่ย ก็อยู่ในสติปัฏฐานสี่เป็นต้นอยู่แล้ว แม่นบ่ล่ะ หลวงตาสินทรัพย์ หรือว่าสินคิด ตะกี้แข้ววอง เข้าโลดดอก เดี๋ยวมาเว้านำเด้ เห็นหลวงพ่อเว้า สิมาเว้านำหลวงพ่อ บ่แม่นเด้ คนละอย่างกันเด้ บ่ใจอีหลีอย่าเว้าเด้อ สิบอกให้เด้อ นั่นแหล้ว ครูบาทุย มันสิ ทุยหัวล้าน หมู่เดียวกัน มันเกิดทีหลังเฮาอยู่ดอก เรื่องเกิดมันนะ บวชกันหลัง เกิดกันหลัง หลังกัน 10 ปีพุ้น มันนั่งทำตาเฒ่าซื่อๆ เนาะ มันคือว่าหลงออกกันอยู่กลาง ย่อมๆ นั่นนะ จั่งซั่นแหละ เอาเว้านำเด้ล่ะ คนละเรื่องกันเด้อ คนละโลกกัน เห็นเว้าก็สิไปเว้านำ นั่นแหละ หมู่ก็หลาย สหธรรมิกก็หลาย พระก็หลาย แม่ชีก็หลาย แม่ชีก็ซี้กันอยู่หั่นแหละ จี้กัน งองแงงงองแงงกันอยู่หั่นแหละ จั่งซั่นแหละ นั่นแหละ ถ้าไปทางอุบลก็ไปหลวงตาสินคิด บ่อน้ำพระอินทร์ ชื่อวัดเพิ่นนั่นน่ะ สงสัยพระอินทร์ไปขุดน้ำไว้มั้ง สิถามมึงเด้อ พากันไปขุดไว้แต่ยามใด นั่นแหละ อะไรหม่องผู้เพิ่นสอนตรงๆ สอนอานาปานสติ ทุกองค์นั่นแหละ อันที่เว้ามานี่ ล้วนแล้วแต่โดยอานาปานสติเป็นที่หนึ่งอยู่แล้วล่ะ ทางใดอีกบาดนี่ หลวงพ่อประโมทย์ก็บอกแล้วเนาะ ว่าประโมทย์ ประโมทย์โชว์ บ่ม่วนเด้ จั่งซั้นแล้ว หลวงพ่อสุชาติมันก็เว้าม่วนเด้ แล้วหลวงพ่ออินถวายนี่ก็เว้าม่วน เห็นบ่ล่ะ ลูกหลานนะ อย่าพากันประมาทไปนะ ถ้ามีบุญกุศลอะไรทำก็ทำไปนะ ว่า หลวงพ่ออินเลย เพิ่นพูดน่ารักเด้ บ่คือเฮาเด้ โคตรพ่อโคตรแม่มึงแล้วจะมาเด้ มาสิแม่มึงเด้ เฮาบ่ได้สนใจเด้ ของไผของมันเด้ แนวมื้อนี้ อุปนิสัยวาสนาไผมันเนาะ จั่งซั้นแหล้ว แล้วหลวงพ่อสุชาติ มันก็ผู้เพิ่นเว้าดีๆ เว้าม่วนๆ นั่นแหละ นอกนั้นก็บ่ม่วนดอก แต่ว่าเป็นธรรม เข้าใจบ่ล่ะ คนซุมื้อนี้มันหยาบ ตืบโลดเนาะ ตาจิน จั่งซั้นแหละเว้ย เว้าดีนำมันว่าย้องตั๊ว นั่นแหละ เลือกเอา ที่เว้ามานี่บ่กี่องค์เด้ อย่าว่าหลายเด้ พอ 10 แล้วบ่เว้ามานี่ บ่ทันพอเด้นี่ เลือกเอา นั่นแหละจั่งว่า ถ้ามีความเห็นเดียวกัน เอิ้นว่ามีความเห็นเดียวกัน ศรัทธาเดียวกัน หรือปฏิบัติมาเหมือนกัน มันบ่มีการขัดแย้งกันดอก หลวงตาสิริ อินทสิรินี่ อยู่ไสล่ะ อยู่น้ำพองขอนแก่นเด้ หลวงปู่น้อยมื้อนั้นเด้ เปี้ยง เปี้ยงเลย หลวงปู่น้อยก็เลยเว้าบ่ยิ้มเด้อันนั้น ห้วยลิ้น กระนวน ขอนแก่น นั่นแหละ ผู้ใดถืกนิสัยซึ่งกันและกันก็แสวงหาไปหาตั๊ว แม่นบ่ล่ะ ธาตุเดียวกันก็ไหลสู่ธาตุเดียวกันเองนั่นแหละ บ่ได้ว่าองค์ใดสอนนั่นบ่ สอนให้พ้นทุกข์เบิดนั่นแหละ ที่เว้ามานี่ จั่งซั้นล่ะ นี่คือว่า ซ้ำยังเจ้าของยังหนุ่มสาวอยู่ ก็แสวงหาเอา อย่าประมาท คำว่าประมาทนี่บ่แม่นธรรมดาเด้ พวกเจ้าประมาทในว่าเจ้าของยังหนุ่มสาวอยู่ ยังบ่ทันถึงเวลา เดี๋ยวให้เฒ่าให้แก่ก่อน พวกเจ้าบ่ฮู้บ่ ความตายมันมีอยู่ตลอดลมหายใจนี่เด้ แม่นบ่ล่ะ คำว่าประมาทคือบ่แสวงหา บ่ดิ้นรน บ่ขวนขวายโดยธรรม บ่เข้าหาธรรม บางคนสิ้นเนื้อประดาตัวมาแล้ว มันบ่มีหม่องไปซื่อๆ เด้เนี่ย เข้าวัดบางพวกนั่น จักบ่ล่ะ แต่ผู้เขาเจ้าบ่ประมาท เขาเจ้าเห็นโทษ เห็นโทษของความเกิด แก่ เจ็บ เห็นโทษของความตาย เห็นโทษของธรรมชาติ เห็นโทษของความเข้าไปยึดมั่นถือมั่น เห็นโทษหลายๆ อย่างในความบ่จีรังยั่งยืนทั้งหลาย ในอนิจจัง ในทุกขัง ในอนัตตา เห็นโทษของความจริงของทุกชีวิตที่เกิดมาแล้ว ล้วนแล้วมีแต่ทุกข์เกิดขึ้น มีแต่ทุกข์ดับ ทุกข์เกิด ทุกข์ดับ ทุกข์ดับ ทุกข์เกิดเด้ บ่ได้มีสุขเกิดสุขดับเด้ มีแต่ทุกข์กับทุกข์เท่านั้น นี่คือเขาเจ้าบ่ประมาท เขาเจ้าเห็นโทษตัวนี้ เขาเจ้าก็แสวงหาไปตั๊ว เฮามันเน้นนิพพานอย่างเดียวเด้ บ่ได้สนอย่างอื่นเด้ บ่ได้เอาได้หูทิพย์ตาทิพย์ หรือไปเป็นผู้วิเศษ สิไปฝึกนั่นฝึกนี่ สิไปฝึกมันเป็นหยัง ลมหายใจนี่ครบเบิดทุกอย่างแล้ว อานาปานสตินี่รวมสรรพสิ่ง สรรพฤทธิ์สรรพเดช รวมอยู่ในนี่เบิดแล้ว พ้นทุกข์บ่พ้นทุกข์ก็ขึ้นอยู่กับตัวเอง ตัวเองประมาทเอง มีจุดหมายเดียวเท่านั้นเด้ ดับตัณหา ดับอุปาทาน หยุดความคิด เท่านั้นเด้ จุดหมายมีเท่านี้หนึ่งเด้ บ่ได้ว่าสิไปฮู้เห็นนรกสวรรค์เด้ โอ้ย ภาษาของแถมของเล่น แนวนั้น ของแถมของเล่น เพิ่นอุปมาอุปไมย อุปโลกน์ขึ้นมาเพื่อให้คลายความสงสัยซื่อๆ ดอก ตัวจริงมันนี่พี้ เบิ่งความคิดเจ้าของพี้ ตัวจริงมันอยู่พี้ ตัวพาเกิดพาตาย ความคิดพี้ ความยึดติด ความถือมั่นต่างๆ พี้เด้ แล้วจั่งว่า ใช้ชีวิตทางโลก ผู้หาเงินได้ก็เข้าใจว่าสิหาได้ตลอด เลยประมาท ซื้อเหล้าซื้อยา เลี้ยงหมู่เลี้ยงพวกนั่นนี่ เบียดเบียนชีวิตสัตว์ต่างๆ เอามาเป็นกับกงกับแกล้ม เลยความจำเป็นของชีวิต กินหยังมันก็อิ่มมันก็แล้วดอก บ่หาแต่ไปกินในภัตตาคงตาคาร บ่หาแต่ไปกินอาหารที่ขึ้นชื่อ เดี๋ยวคนยกย่อง ว่าเจ้าของเป็นคนมีเกียรติ มีไฮคลาส ไฮเคิร์ดอิหยังเนาะ จั่งซั้นแล้ว กินแล้วมันเลิศหรูดูดี คนยกย่องขึ้นมา มันได้เงินเพิ่มบ่ กินแล้วมันแต่เสียเด้เนาะ บาดมันหาบ่ได้ บาดเจ็บไข้ได้ป่วยมา เงินบ่มีบ่พอเด้ แม่นบ่ล่ะ จั่งซั้นล่ะ ยังว่ายังอัตภาพให้เป็นไปก็พอล่ะ เสื้อผ้าก็เอาแค่ว่ามันปกปิดความละอาย เหมาะสมกับตนเองแน่ บ่ได้แม่นว่าประดับประดาอิหยังขนาดนั้น แม่นบ่ล่ะ เขาได้ หมายว่าถ้ามันมีแนวนุ่งได้ก็นุ่งไปโลดนะ บ่หาตั้งแต่ไปเอางามๆ แบบนั้นแบบนี้ มียี่ห้อ แบรนด์เนม แบรนด์เนิมอิหยังดอก แม่นบ่ล่ะ ใส่แล้วกูบ่เห็นแมงหอจักคนดอก มีแต่ใส่แล้วไปตายเท่านั้นแหละเนาะ จั่งซั้นแล้ว มันได้วิเศษอิหยังหั้นนะ พวกถือไปแล้วก็ดี จั่งซั้นแล้ว มันทั้งบ่ฮู้เมื่อได้ว่าเจ้าของกำลังแบกตัวตน แบกอัตตา ว่ากูมีกระเป๋าราคาแสนราคาล้าน ว่ากูขี่รถหรูๆ ชนกันกันมุยปุยคือเก่าตั๊วเนาะ จั่งซั้นแหละ ไปกินอาหารดีๆ ของผู้ใดมาว่าหรูหรา ผู้ใดมายกย่องอิหยังให้ ได้เกียรติยศหม่องใดแล้วนี่เนาะ จั่งซั้นแหละ นั่นแหละเอิ้นว่าประมาท หาเงินมาได้จั่งซี้ ไป เฮาฉลอง เข้าภัตตาคารบ่ หรือเลี้ยงเหล้า หมูหัน หมูย่าง บ้านนอกเฮาก็เอาไก่มาต้ม เอาเป็ดมาฆ่าเนาะ เอาหมูมาหัน เอาหมามานึ่งมื้อนั้นแหล้ว มีเบิดเด้ หมามาอบมื้อนั้นแหล้ว แน่ นั่นเขาเอิ้นว่ากินด้วยความสนุกสนาน เมามันและเพลิดเพลิน กินด้วยความประมาท เสื้อผ้าก็ใส่ด้วยความประมาท จั่งซั้นแหล้ว ยาจั่งซี้ ก็เป็นพวกยาทั้งกินให้เจ้าของอายุยืน แม่นบ่ล่ะ อันนี้ยาอายุวัฒนะ อันนี้บำรุงผิว บ่ให้แก่ให้ชรา ว่าได้ชะลอความแก่เนี่ย มันยังมีคำว่าชะลออยู่เด้ล่ะ ก็แก่อยู่เหมือนเดิมแหมเนาะ ก็แก่อยู่เหมือนเดิม จั่งซี้แหล้ว หาดึงคิ้วดึงปาก ดึงนั่นดึงนี่ ดึงก็ดึงไปตายนั่นแหละ มันสิดึงไปหม่องใด ดึงไปหาไฟหาเผาหาโลงนั่นแหละเนาะ จะดึงไปหาแม่มึงบ่ เศร้าอีกว่า ก็แม่นตั๊ว ดึงไปหาแม่ ตัวไปหามันเกิดใหม่อยู่เนาะ นั่นแหละเขาเอิ้นประมาท อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ก็เอาแค่บังฝนบังลมบังแดดได้ สร้างแข็งแรงแหน่เท่านั้นแหละ บ่หาตั้งแต่ไปอิหยังกันประดับประดาเกินนั้น นี่เอิ้นว่าใช้ชีวิตแบบประมาท บ้านก็จักอิหยังแหน่ประดับประดา เครื่องใช้ไม้สอยก็หรูหรา ก็ว่าเด้ โอ้ ก็แค่นั้นแหละ มีไผสะออนพอปานใดดอก ดีบ่ดี เป็นที่พอใจของโจร ของพวกขี้ขโมยลักซ้ำ แม่นบ่ล่ะ โอ้ อันนั้นอยู่หั่น อันนี้อยู่นี่ เขาไปลักเอาซ้ำ ซั้นแหล้ว หลายอย่าง นี่เอิ้นว่าใช้ชีวิตแบบประมาท ประมาททั้งทางโลกก็ล่ะ ประมาททั้งทางธรรมพร้อม ถ้ามีความแข็งแรงอยู่ แสวงหาธรรม แสวงหาความจริงของชีวิตเจ้าของนี่แหม มันบ่แม่นได้แก่ผู้อื่นเด้ ได้แก่ตนเด้ ได้แก่ตัวเอง บ่ได้แก่ผู้สอน อ้าว ผู้เพิ่นค้นพบธรรมทีแรกคือพุทธเจ้า เพิ่นบ่สะออน เพิ่นบ่ได้ดีอิหยังดอก อยากบอก มันได้ดีแก่เจ้าของนี่แหละ ได้สุขสบาย หรือได้ความพ้นทุกข์ ออกจากทุกข์ได้ ก็ได้แก่เจ้าของ ครูบาอาจารย์ผู้เพิ่นสอน เพิ่นบ่ได้ดีแก่เพิ่นดอก ก็ได้แก่เจ้าของเองนี่แหละ เพิ่นบ่เอาหยังดอก เพิ่นจั่งสอน จั่งซั้นแหล้ว แม่นบ่ล่ะ นั่นแหละ เรียกว่าประมาท ประมาททั้งโดยธรรม จื่อไว้ เงินสิมีค่าตอนที่มันบ่มี สติสิมีค่าตอนที่มันพลาดไปแล้ว คนเฮาทั้งหลายคิดได้เมื่อภายหลัง เมื่อพลาดไปแล้ว แล้ว เกิดมาจั่งใดก็ต้องตายอยู่แล้วแหม นั่นเลยเอิ้นว่าประมาท อย่าประมาท ตอนนี้เฮามีชีวิตอยู่นี่ ว่าตอนนี้เนี่ย บาดนี้ ทุกคนได้หลัก ทุกคนได้หลักการแล้ว ทุกคนสามารถเฮ็ดแล้ว ก็อย่าประมาทในการทำให้มาก ทำให้บ่อยนั่นแหละเว้ย มันบ่ได้ใส่ท่าทางทำเด้ มันบ่ได้ไปนั่งเอาหลังคดหลังแข็ง เจ็บหลังเจ็บแอวอยู่หั่นเด้ สตินึกระลึกดูเข้าดูเข้าก็ ว่าซั่นสิว่าทำให้มาก ทำให้บ่อย ทำให้ชินอยู่กับลมหายใจเลย มันก็ทำให้เป็นดุจดั่งญาณ มันก็รู้เท่าทันความคิดได้กันตั๊ว ทำให้มาก ทำให้บ่อย ทำให้ชิน ย่างอยู่ก็นึกถึงลมหายใจได้ ย่างอยู่ก็เกิดความรู้สึกในกาย นิ่มนวลในกายได้ หน้าผากนี่ก็ตาม หัวนี่ก็ตาม ได้ทั้งนั้น ทำการทำงานอยู่ ก็อย่าประมาท คำว่าประมาท คือการบ่นึกถึง เรียกว่าล่ะ ถ้าคนบ่ประมาท ย่างอยู่มันก็น่วงๆ หรือนึกถึงลมหายใจก็ได้ โอ้ย คนฝึกไปแล้ว มันขึ้นคราวเดียวเท่านั้นแหละ มันจับความรู้สึกได้แล้ว เห็นบ่ล่ะ ผู้ใดความรู้สึกก็จับความรู้สึกกลางหัวกลางหน้าผากได้เลย ทรงฌานไปเลย ผู้บ่ทันได้ก็พยายามฝึกเอาเอง เพราะว่าเฮาฝึกให้แล้ว โดยเบื้องต้น อยู่กับลม อยู่กับอุณาโลมก็ว่าไป แล้ว ฝึกเอาเอง ตัวเพิ่นสอนให้แล้ว 5 นาทีมันก็เป็นเด้ อันส่ำหมู่นี้แหม เฮาว่าบ่ให้เกิน 3 นาที ถ้าเกิน 3 นาทียังมาคิดมาก หลักการในการฝึกให้มันเป็นง่ายนี่ พวกเจ้าต้องถิ่มความรู้เก่าๆ ให้เบิด มึงเขียนหยังก็แค่ก็แค่ แล้วบักห่านี่ก็เลยถิ่มทำไม มึงสแต็กหยังกระดอเถิน โอ้ย บักปัญญาอ่อนเอ้ย ก็แค่ก็แค่อยู่ มันแซ่บกว่ายามกินยามนี้ โอ้ย นั่นแหละ คนเฮ็ดเป็นแล้วมันบ่ได้ยากดอก ขึ้นอยู่กับสติ อย่าให้ขาด สำคัญคือสติ นึกเข้ามาลม สติอยู่กับลม ปัจจุบันอยู่กับลมก็ว่าไป เนี่ย ส่วนมากมันบ่ค่อยแสวงหาดอก บาดนี้ เกิดประมาทพลาดพลั้งไปแล้ว คิดได้มาภายหลัง แม่นบ่ล่ะ โอ้ย กูบ่น่าเลยเด้ เอ้า เป็นจั่งซั้น เพิ่นเลยเอิ้นว่าใช้ชีวิตอย่างประมาท แต่ทุกคนที่เข้ามานี่ ในนี่แล้ว เฮ็ดเป็นแล้ว ก็พากันทำให้บ่อย ทำให้มาก คือการนึกถึงหนึ่งเด้ บ่ได้ยากเด้ มันเป็นล่ะ นั่นแหละ สิไปโทษผู้ใด แม่นบ่ เพิ่นก็สอนเท่ากันเบิดเด้นี่ หมู่ภิกษุสงฆ์เหล่านี้ ตลอดทั้งผู้เคยเดินทางเข้ามานี่ เท่ากันเบิด บ่มีผู้ใดพิเศษเด้ เท่ากันเนาะ แล้วเพิ่นก็บ่เลือกความเป็นลูกศิษย์ เท่ากันเบิด มีแต่ลูกศิษย์ได้เลือกอาจารย์ โอ้ย บ่ดีดอก ก็ไปหาอาจารย์ใหม่ ไปเลือกเอาผู้ใหม่พุ้น ไปเลือกไป นั่นแหละ เฮาก็อยู่หม่องเก่าเด้ เฮาอยู่หม่องเก่า บ่หนีไปไหน อยู่กลางๆ ผู้นี้มาให้ค่า แล้วก็จากไป ผู้นี้มาด้อยค่า แล้วก็จากไป เฮาอยู่หม่องเก่า เรียกว่าล่ะ อยู่ที่เดิม อยู่กลางๆ นั่นแหละ ไปเลือกเอาให้มันชัดเจนเด้อ ชีวิตพวกเจ้ามีค่าหลาย เอามันลงใจคักๆ แล้วจั่งไปอยู่นำเพิ่นเด้อ สำหรับผู้สิแสวงหาอยู่นะ แบบ โอ้ย นี่แหละกู ว่า มอบกายถวายชีวิตว่าซั่น มาฮอดสิฆ่ากูซ้ำ ก็มี ได้ 7 มื้อก็มี เนาะ ได้ 15 มื้อก็มี โอ้ย ย่างมาอย่างดี แม่มึงนี่ บักห่านั่น ย่างมาแต่ไกลเติบอยู่ดิ โอ้ย ลงใจคัก อาจารย์สอนตรงเป๊ะ ถูกใจผม อริยสัจสี่ อานาปานสติ ได้ 7 มื้อ พุ้น ไปว่ากูบ่ดีอยู่สำนักอื่นแล้ว ความจริงเด้นี่ ความจริงๆ เด้นี่ มันสิว่าจั่งใดล่ะบักห่าน่ะ กำธรหรือหยัง โอ้ย ผ้าบ่ทันได้ซักซ้ำ หมายถึงบวชบ่ทันได้ถึงอันมื้ออันวันโกนวันซัก ซักผ้าย้อมผ้าซ้ำแหม 7 มื้อ แล้วก็บ่เมี้ยนของพร้อม อู้ยุอาหยะถิ่มไว้ให้พวกเฮาเมี้ยนให้พร้อม จั่งซั้นแหละ สิมอบหาแม่งมเมาแบบนั้น นั่นแหล้ว หลายแบบอยู่เด้อ คนบ่จริงใจกับตนเอง ได้บ่ บางคนน่ะ ผมมาขอถือนิสัย มาขอแล้วคันหนีล่ะ โอ้ย นั่นคือบ่จริงใจกับเจ้าของเด้เนาะ บ่ต้องขอดอก เบิ่งไปซะก่อน หลายอย่างหลายคนที่บอกว่า อย่าเพิ่งตกลงปลงใจมาอยู่ซะก่อน เบิ่งใจเจ้าของซะก่อน บ่แม่นมาเบิ่งหลวงพ่อเด้ หลวงพ่อนี่คือเก่านั่นแหละ ด่าแนวใดก็ด่าแม่งนั่น แนวนั้นแหละ เหมือนเดิม กลางๆ ด่าเบิด บ่ได้เลือกด่า จั่งซั้นแหล้ว เบิ่งคักๆ โอ้ บ่แม่นเลยเว้ย บ่ตรงปก ไปละกู ก็ไปตั๊ว จะเข้ามาบวชนะ บางพวกบวชแล้ว ฟ้าวหนีไปอยู่หม่องอื่นพุ้น นั่นนี่ก็มี แต่ว่าบาดคำเว้าที่ว่า โอ้ ศรัทธาแฮง ซั่นจั่งซี้นะ จั่งซั้นแหล้ว คนเสียสัจจะจั่งซั้นจั่งใด มันสิไปได้ธรรมะ แม่นบ่ซั้น มันลืมคำเว้าเจ้าของ เข้าใจบ่ นั่นแหละจึงบอกว่าแต่ละคน คือจั่งเฮาบอก เอา ถ้าขอนิสัยแล้วก็ฟังเด้ เนาะ ถ้าบ่ฟังแล้วอย่ามาขอเด้ อยู่ไผอยู่มันโลด นี่คือฟังเอาแล้วกูไปปฏิบัติเอา ก็ได้คือเก่า บ่ทันตาขอดอก ธรรมะนี่บ่ได้มีลิขสิทธิ์เด้ ที่เพิ่นแสดงไป บ่ได้ห้าม เข้าใจบ่ล่ะ บ่ได้ห้าม บ่ได้ซื้อ บ่ได้ขายเด้ บ่มีลิขสิทธิ์ ผู้ใดขายธรรมะนั่นน่ะ นั่นแหละ เจ้าก็ถืกกั้นคือกันนั่นแหละ พุทธเจ้าแสดงธรรมออกมานี่บ่ได้เอามาขายเด้ ควรเอามาขาย ขอธรรมดา ค่าอันพิมพ์ว่าเนาะ โอ้ย เขาบริจาคหลายกะด้อ ค่าพิมพ์หาแม่มึงบ่ มาขายพอได้ทุน ซ่าน ทุนมันจะมาแต่ไส แต่บ่แต่ของเขาบ่บริจาคให้ซะก่อน แต่ว่าแจกฟรีก็ฟรีตั๊วเนาะ ซั่นแหล้ว นั่นแหละ นี่ก็คือเสียสัจจะเหมือนกัน หลายแบบหลายอะไรอย่าง นี่ เว้าให้ข้อคิด ให้คิดเอาเอง ให้พวกเจ้าตัดสินใจเอาเอง บ่ได้ตัดสินใจให้ไผได้ เพราะบ่ได้เอาบุญให้ไผได้เด้ บุญคือความสงบเย็นภายในใจเฮานี่ เฮาก็เอาให้บ่ได้ อยากว่าล่ะ พาเฮ็ดซื่อๆ แต่ว่าเฮ็ดให้บ่ได้ บาปก็บ่เอาให้ได้ อยากว่าล่ะ บ่บรรลุอิหยังให้ไผได้ มีแต่บอกทางซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บางหั้น เดี๋ยวจั่งว่าแต่ละคนใช้ชีวิตประมาท บางคนก็ป่วยแล้วจั่งมา มันบ่มีหม่องไปเด้นะ ถ้ามาบ่ป่วยบ่หยังมา แต่ว่ามาอยู่ศึกษาตนเองซะก่อนเด้ มาเบิ่งแล้ว โอ้ บ่คือดอกเว้ย ก็ไปหมู่ใหม่เนาะ ก็จั่งซั้นนั่นเด้ บางพวกเฮาฮอดบ่ให้อยู่เด้ ถามเป็นจั่งใดอยู่สำนักนั้นน่ะ เว้าพื้นเขาเจ้าเด้บาดนี้ เว้าพื้นเขาเจ้าเด้ อุ้ย บ่แม่น บ่แม่น สอนบ่ถูกทาง ของนั้นเว้าความนั้น เว้าความนี้ จั่งซั้นจั่งซี้ ไปเว้าให้เขาเจ้า เห็นบ่ ไปอยู่นำเขาเจ้า แล้วไปด้อยค่าเขาเจ้า มึงกำลังด้อยค่ามึงเองนั่นแหละ รู้จักบ่ล่ะ อันที่พวกว่าจื่อไว้แหน่เด้อ จะเก่ง เขาเจ้ามีสำนัก เขาเจ้าสอนได้ เขาเจ้ามีลูกศิษย์ลูกหาได้ อย่าไปหาว่าเขาเจ้าแหม ตัวเองบ่ทันได้มีหยัง บ่จักหยังซ้ำ นี่สมควรที่สำนึกสำเนียกเข้ามาใส่ตนเอง มึงเป็นไผ มึงบ่ได้มีคนรู้จักคือเพิ่น แต่ว่าล่ะ บางคนเดินทางมาจากสำนักซั้นสำนักนี้ ก็ไปด้อยค่าเขาเจ้า เห็นบ่ล่ะ แต่ของเขาบ่ทันได้บวชอยู่ เนาะ ไปหาว่าเขาเจ้าความนั้นความนี้เนี่ย แล้ว เขาบอกหนีโลดเด้ แต่แบบนั้น มึงหนีจากกู มึงก็ว่ากูบ่ดีคือเก่าหั่นแหละ ก็ถูกต้องแล้ว กูบ่มีดีจักอย่างอยู่แล้ว นั่นแหละ หลายอันหลายแบบ นี่ให้ข้อคิด ให้ไปพิจารณาเจ้าของเด้ ให้น้อมเข้ามาพิจารณาเจ้าของ ไปอยู่นำไผก็อย่าไปหาดูถูกผู้เขาเจ้าเป็นเจ้าสำนัก หรือเขาเจ้าพาเฮ็ดพาสร้างแหม จื่อไว้แหน่เด้อ นั่นแหละ ไปอยู่ทั้งเป็นทหารด้อยค่าเขาเจ้า แม่นบ่ล่ะ ตัวเองฮอดบ่ทันบวชซ้ำ เก่งกว่าเขาอีกล่ะเนาะ แล้วก็ไปสร้างเอาเอง ไปเฮ็ดเอาเอง ลองเบิ่งดู พวกมีแต่ปาก ไปอยู่ป่าอยู่ดง ลองเบิ่งดู สิเห็นเว้าวาบๆ อยู่นี่ โอ้ย มันพอแฮงแล้วเด้ ไผสิไปเห็นนำอยู่ในป่าในดงเท่าใดปีก็เลยเนาะ พบพ้อหยัง เห็นหยัง เจอหยังมาแน่นี่ บ่ซั้นมันสิเว้าย้านตายอยู่ ผมบ่ได้เว้าย้านหีแมงเด้ ภาษาตาย จักยามใดมันสิตายซะด้วยซ้ำไปเนาะ ตายปะพวกนี้มันเบิดมันก็แล้วเลย นั่นแหละ พวกสิเดินทางไปอยู่หม่องใดก็ซ่าง พวกเจ้าจะไปเว้าในสำนักที่เจ้าหนีออกจากไป ให้เขาเจ้าฟัง แม่นบ่ซั้น เจ้าของนั่นดีส่ำใด แม่นบ่ เจ้าของบ่ทันได้อิหยังส่ำใดนั่นน่ะ บวชก็บ่ทันบวช ไปหาเว้าพื้นเขาเจ้า นั่นแหละ ปานนั้นว่าบุคคลไม่ถูกนินทาไม่มีในโลก โอ้ย บักสันดานมึงนั่นแหละ หังนินทาคนเก่งคักเนาะ สอนเจ้าของตั๊ว คนบ่นินทาผู้อื่นบ่มีในโลกดอก โดยเฉพาะสันดานหมาเจ้าของเองนี่ ใช่บ่ล่ะ จั่งซั้นแล้ว ไปทางใด ไปอยู่นำไผก็ซ่าง โอ้ย ฟังนะ พ่อใหญ่อัน หยังละ พระวิทูลบัณฑิตเพิ่นสอนไว้คักตั๊ว แม่นบ่ล่ะ ขนาดเพิ่นว่า ไปนั่งพักอยู่ต้นไม้ต้นใดก็ช่าง อย่ารูดต้นไม้ใบบังที่เราได้เคยพึ่งพาอาศัย ขนาดต้นไม้เพิ่นมันยังบ่ให้ดูถูก บ่ให้ไปทำลายมันแหม อันนี้คนคักๆ แม่นบ่ล่ะ จั่งซั้นล่ะ มันสิส่ำใดแล้วนี่นะ อย่าทำลายมือที่ชุ่ม หมายถึงว่าบุคคลที่เคยให้ที่อยู่ที่กินที่อาศัยให้กับเรา อย่าไปทำลาย อย่าไปกล่าวตู่ อย่าไปใส่ร้าย ดุจดังว่าต้นไม้ใบบังที่เราเคยอาศัยแม้เพียงครั้งเดียว จั่งซั้นแล้ว บางทีได้กินข้าวนำเทื่อเดียว มันสิตายโซมาแล้วเด้ มีกำลังแล้ว มันสิสู้เพิ่นฆ่าเพิ่น นั่นแหละเขาเอิ้นเนรคุณ จั่งซั้น เฮ็ดเอาเอง สร้างเอาเอง ลองลำพังโดยผู้เดียวเบิ่งดูเนาะ มันสิเฮ็ดได้อยู่บ่ล่ะ เยอะ อย่าเอิ้นว่าประมาท เข้าใจบ่นี่ เอิ้นว่าประมาท ไม่ดูใจตนเอง บ่ดูความคิดเจ้าของเอง บ่ดูตัวเองละอิหยังได้หรือยังนะ เหมือนกันนั่นล่ะ บางภิกษุสงฆ์บางพวกก็เป็นแบบนั้นก็มี นั่นแหล้ว พวกบ่บวชมันก็หลายกว่าอยู่ดอก เพราะคนบวชมันน้อย คือเขาเจ้าเว้าเรื่องพระนี่ตกนรกมากนะ บ่มาก บวชนิดหน่อยหนึ่ง คนพุ้นตกหลายกว่า แม่นบ่จั่งซี้ คน 7,000 กว่าล้าน บวชนี่มันพอ 10 ล้านนี่ มันบ่ได้พอเด้ เนาะ บ่พอ มันจะเอาไสมาตกหลายกว่าคนเดี๋ยวนี้ เว้าขัดกันมันก็ได้ เป็นใดแต่ โอ้ย พระตกนรกมากที่สุด โอ้ ก็กูก็บ่บวชแม่มึงดอก ซั่นตั๊ว มันสิมากจั่งใด คน 7,000 กว่าล้าน บวชอยู่นี่พอ 5 ล้านนี่ พอเบิดโลกนี่ เอาเบิดโลกนี่ล่ะ เนาะ ประเทศนั้น 800,000 กว่าประเทศ กินหลายกว่าหมู่ แม่นแปดอยู่บ่ แท็กซี่ กูก็ลืมแล้วเด้นี่ แปดหรือห้าวะ แปดหรือห้านี่แหละ หรือสิว่ากูบอกเลขอีก ก็บอกเลขแหละว่า เพราะว่ามันเลขแปด มันเลขห้า แต่ว่ามันบอกหวย 580,000 ประเทศจีน 580,000 ประเทศเวียดนามมีบ่ถึงแสนนะ 80,000 นี่แหละ เขมรมีเท่านี้ ไทยมีเท่านี้ ลาวมีเท่านี้ รวมแล้ว มันบ่พอ 5 ล้านเด้ล่ะ มันสิเอาไสมาตกเดี๋ยวนี้เนาะ มันได้มาตกหลายยิ่งกว่าคน 7,000 กว่าล้าน มันลงหั่นเบิดนั่นแหละ อันนี้มิ่นๆ ส่ำนี้หนึ่ง นั่นแหละ ความจริงเพิ่นก็เว้าบ่ให้ประมาทนั่นแหละ แต่ว่าผู้ใดปากขึ้น ปากขึ้นก็อ้างโลด แต่คนก็ยังอ้างว่าพระตกนรกหลายว่านะ มึงฮอดบ่ทันบวชซ้ำ มึงหั่นสิตกเนาะ นั่นแหละ แต่คิดเอาเอง หยังๆ ก็ดี เฮาบังคับความคิดให้คนบ่ได้ บ่มีผู้ใดบังคับความคิดไผได้ เข้าใจบ่ล่ะ บ่มี ร่างกายของคนขังได้ มัดได้ ติดคุกได้ ผูกไว้ได้ แต่ว่าจิตใจผูกบ่ได้ แม่นบ่ จั่งซั้นแล้ว คือเขาขังนกนะ ขังกายมันได้ แต่ใจมันก็ขังบ่ได้คือกันเด้ มันก็เหมือนคนเลย นั่นแหละ พอผิดพลาดไปแล้ว ไปเกิดเป็นการกระทำต่างๆ นั่นแหละเอิ้นว่าประมาท การกระทำต่างๆ หลายอย่างอยู่ดอกที่พวกเฮาบ่ทันได้รู้ แต่จะเว้าเบิดทุกอย่างก็เว้าบ่ได้อีก มันเยอะ สินำเรื่องนั้นเรื่องนี้มาเว้า ห่าเทื่อว่ากูสิเทศน์เรื่องนี้ก็น่าซั่น เว้าคนละเรื่องกันไปเลยก็มีเด้ มันแล้วแต่มันสิเป็นเด้ นั่นแหละ พวกเฮาก็จับเอา จับไปสอนเจ้าของ จับไปเบิ่งเจ้าของ แล้วบ่แม่นแนวอื่น เฮ็ดจั่งใดเฮาก็ตายนะ พวกเจ้าสิพากันประมาทไปไสเดี๋ยวนี้นะ มันสิรวยไปไสเดี๋ยวนี้ รวยก็รวยไปตายแหละ รวยไปป่วยนั่นแหละเนาะ คำว่ายากจนทรัพย์สินเงินทอง กับคำว่าร่ำรวยทรัพย์สินเงินทอง บ่ได้เกี่ยวกับคำว่าทุกข์เด้ เรียกว่าล่ะ พวกเฮาจะตีรวมเลยว่าทุกข์ ทุกข์ทางกายนี่เสมอกัน แต่ทุกข์ทางใจนี่บ่เสมอกัน เห็นบ่ล่ะ ทุกข์ทางกาย ทุกข์เพราะว่าเจ็บไข้ได้ป่วย หรือว่าทุกข์เพราะความชราลงไป แต่สุดท้ายแล้วก็ทุกข์เพราะว่าพลัดพรากจากสิ่งที่รัก หรือทุกข์เพราะว่ากลัวความตาย กลัวตาย หรือตาย เห็นบ่ล่ะ นี่จั่งแม่นทุกข์ คนละอันกันเด้ บัดนี้คนที่บ่มีทรัพย์สินเงินทอง ยศถาบรรดาศักดิ์อิหยังมากมาย คือพระนี่ เอา บัดนี้พระอีหลี แต่โสดา สกิทาคา อนาคาไป บ่ได้มีหยังเด้ล่ะ บ่มีทรัพย์สินเงินทองแม่นบ่ บ่ได้ทุกข์เด้ล่ะ บัดนี้เทียบชาวบ้าน ชาวบ้าน เอาว่ายากอยู่นั่นแหละ พวกเขาเจ้ามีธรรมแล้ว พวกเขาเจ้าเข้าใจชีวิตจริง เข้าใจความจริงของชีวิตแล้ว เขาเจ้าวางจิตเป็น เขาเจ้าบ่ได้ทุกข์เด้ ก็ธรรมดา เหลือแต่ทุกข์กายเท่านั้นแหละนะ อาจสิมีอยู่ แต่ว่ามันบ่หลายส่ำคนรวยก็ได้ แม่นบ่ พวกรวยๆ แล้วทุกข์หลายเนาะ โดยเฉพาะพวกคดโกง รวยเพราะการคดโกง ทุกข์หลาย บ่ต้องห่วงดอกนา เจ้าเป็นเศรษฐีมหาเศรษฐีในเมืองคน แต่ว่าเจ้าสิไปทุกข์ทนและยากจนที่สุดในเมืองผี พวกนี้คดโกงอะนะ แล้วจั่งว่าสิ่งที่ยุติธรรมที่สุดก็คือการกระทำ คือกรรมของตน ยุติธรรมที่สุด เข้าใจบ่ล่ะบาดนี้ บ่มีผู้ใดตัดสินให้ เจ้าของเฮ็ดเองเด้ จั่งซั้นตั๊ว แหละ บัดนี้เฮาฟังคำว่า อัตตาหิ อัตตโน นาโถ ดีๆ เด้อ เจ้าของเป็นที่พึ่งของเจ้าของเองเด้ บ่มีผู้ใดมาปกป้องคุ้มครองเฮาได้เด้ ทุกเรื่องนั่นแหละ เรื่องกรรมใดก็ซ่าง คนเฮาถูกฆ่า ถูกรังแก ถูกเอาเปรียบ เพราะตัวเองกระทำไว้ก่อน บ่ได้แม่นคนอื่นเฮ็ดให้ แต่บัดนี้ เพราะกระทำไว้ก่อน มันมารับขันธ์ห้า เป็นภาชนะรองรับกรรมเก่า เขาเจ้าแปล ขันธ์ห้าคือกรรมเก่า บ่ ก็แม่น ก็บ่ผิดนะ ขันธ์ห้าเป็นภาชนะรองรับผลกรรมเก่า เจ็บปวดป่วย ก็พวกเจ้าเคยเฮ็ดผลของมันไว้แต่ชาติที่แล้ว ชาตินี้รับผลกรรมใด เพราะได้กระทำไปแล้วในอดีตชาติ แม่นบ่ซั่น อยากฮู้ว่าชาติหน้าจะรับผลกรรมใด ก็ให้ดูการปฏิบัติธรรม การปฏิบัติในผลการกระทำของชาตินี้แหละ ซั่นตั๊ว ได้รับคือเก่าแหม ตัวเองเฮ็ดเองเด้นะ บ่ต้องไปอิจฉาเขาดอก พวกรวยๆ นะ ต้องไปอิจฉาเขา ปล่อยเขาโลด ให้เขารวยจนตายพุ้น ไปไส ของเฮาบ่มีหยังจนตายหั้งดี อยากว่าล่ะ พวกเฮา ถ้าสิเว้าสุข หรือสันติ ความสงบ แท้จริงแล้วคือความไม่มีอะไรเลยนะ พวกนั้นบ่ทันได้สุขดอก อยากว่าล่ะ มันรวยเท่าใด คือพนังหวงหลาย แต่พวกเฮานักปฏิบัติธรรมทั้งหลายนี่ เฮาบ่ไปรังแกเบียดเบียนไผดอกนะ เฮาบ่ไปกล่าวตู่ใส่ร้ายหรือทำร้ายไผดอก แต่ว่าเฮาก็บ่ยอมผู้ใดมารังแกข่มเหงเฮาคือกันนั่นแหละ ก็เลยบอกว่าคำว่า อัตตาหิ อัตตโน นาโถ ใช้ได้ตลอด อยากว่าล่ะ บ่ต้องมารอไผมาปกป้องเฮาดอก คือจั่งเฮา ถ้าเขามารังแกเฮาในวัดในวานี่นั่น ต้องปกป้องตนเองนะ ซุมื้อนี้ตำรวจกลายเป็นยิ่งกว่าโคตรโจรอีก ยิ่งกว่ามหาอีกเนาะ ยิ่งกว่ามหาโจรเด้ สิไปเอาความยุติธรรมจากพวกตำรวจ บุ้ย มีแต่บักนายใหญ่ๆ เห็นบ่ คดโกงแนวนั้นแนวนี้สารพัดเด้ หนีจากเขาเฮา ปฏิบัติออกจากพวกนี้ให้มันได้ อยากว่าล่ะ บ่ว่าตำรวจ บ่ว่าทหาร โอ้ย ไปหาเป็นแม่มันหยังกะด้อแท้ จั่งซั้นแหล้ว คนเฮาสิมีคุณค่า เพราะว่าสร้างคุณประโยชน์ให้กับผู้อื่นได้ ทั้งคนและสัตว์ นี่ต่างหากคำว่าคุณค่า ตามความเป็นจริงเรียกว่าคุณธรรม คนเฮาสิเคารพนับถือกันโดยความจริงใจจริงๆ ก็คือได้ช่วยเหลือแบ่งปันโดยไม่หวังสิ่งใดตอบแทน โดยความบริสุทธิ์ใจ บ่มีเจ้าเล่ห์ บ่มีมารยา มันนั่งแสดงออกมาดอก ผู้บ่จริงใจมันนั่งฮู้จักดอก แม่นบ่ล่ะ นั่นแหละ คนเฮามันต่างกัน ต่างตรงนี้ ต่างตรงที่คุณธรรม คุณะแปลว่าประโยชน์ทั้งหลาย ความดี คุณะ ประโยชน์ทั้งหลายที่ทำไว้ให้กับผู้อื่น จนเกิดเขาความเคารพนับถือ โดยบ่ต้องบอกให้เขาเคารพนับถือ เขาเคารพนับถือเอง เขายอมรับเอาเอง แบบนั้น แล้วเอิ้นคุณธรรม ตามความเป็นจริง ธรรมคือความจริง ว่าจั่งซั้นต่างหาก แสดงความจริงใจ นั่นแหละ แสดงบ่แสดงมันทั้งรู้ดอก มันบ่ได้หวังสิ่งใดตอบแทน ให้แล้วแล้วไป แล้วไป ช่วยเหลือแล้วไป นั่นแหละมนุษย์จึงต่างจากสัตว์แบบนั้น เพราะว่าใจสูง มนุษย์แปลว่าใจสูง แต่ว่าท่านได้ถึงประเสริฐเด้ มนุษย์ต่างจากสัตว์เดรัจฉานแบบใด เพราะว่าได้ช่วยเหลือแบ่งปัน โดยไม่หวังสิ่งใดตอบแทน นี่เรียกว่าใจสูง บัดนี้มนุษย์ที่จะประเสริฐได้ เพราะเข้าถึงธรรม ประเสริฐในลำดับหนึ่ง โสดา สกิทาคา อนาคา ไล่เข้าไป จนสูงสุดฮอดอรหันต์ บ่เป็นหยังเลยเด้ บ่เป็นฮอดมนุษย์ บ่เป็นคน บ่เป็นสัตว์ นั่น บ่มีค่าอีกแล้ว แต่ว่าสร้างคุณค่าให้กับผู้อื่น จักว่าล่ะ เขาเจ้าบ่มีค่าเด้ พระอรหันต์ สิไปเทียบใส่ว่าเป็นคนก็ว่าบ่ได้ เป็นมนุษย์ก็บ่เป็น อิหยังก็บ่เป็นเนาะ แต่สร้างคุณค่าให้กับผู้อื่น จั่งซั้น เขาเจ้าบ่ได้หวังเอาหยังแหม สิเอาหยังมาเป็นค่า แม่นบ่ล่ะ เว้าไปอีกแบบหนึ่งแล้ว จั่งซั้นแล้ว เขาเจ้าเป็นคนไร้ค่า หมดค่า ราคาคน บ่มีความเป็นคน แต่ว่าสร้างคุณค่าให้กับบุคคลทั้งหลายได้ เข้าใจบ่ล่ะ เป็นตัวอย่างที่ดีตั๊ว เป็นตัวอย่าง เฮ็ดเป็นตัวอย่าง คือพระพุทธเจ้าเฮา ถ้าบ่เอาตัวเองออกมาบวช ก็สิเฮ็ดหยังเป็นตัวอย่างได้ ก็เหมือนคนทั่วไปจั่งซี้ล่ะ สิไปเว้าธรรมะ เว้าแต่แม่ เว้าฮอดอรหันต์ก็เว้าโลด ก็เห็นอยู่ ทันปานนั้นก็บวชแล้วตั๊ว ถ้าบ่บวชก็ตายเนาะ ตาย พวกอันอรหันต์ ฆราวาสอรหันต์บรรลุมานั่นก็ตายมานั่นแหละ ถ้าผู้มีบวชก็บวชแต่โสดา ไอ้แต่อนาคาพุ้น แล้ว ใช่แล้วจั่งว่า เว้าไปโลด สิเว้าแนวใด เป็นความจริงมันก็เป็นแบบนั้นแหละ แต่ว่าคือว่าแล้วว่าพวกเฮาก็เดาเอาซะก่อนเนาะ แม่นบ่ หยังกะซ่าง อย่าหนีจากลมหายใจ นี่หม่องสุดท้ายมัน พวกเจ้าเกิดกินมากที่สุดนี่กินหยัง ร่างกายนี่ กินลมเด้ ถ้าเบิด พวกเจ้าเบิดลมก็ตายเท่านั้นเด้เนาะ เกิดมาทั้งชีวิตบ่เคยคิดถึงลมหายใจตัวเองเนาะ โอ้ย ไปคิดถึงแต่ผู้อื่น อีนั่นงาม บักนั่นหล่อ แม่นบ่ ผู้นั้นรวย ผู้นี้ทุกข์ อีนั่นเป็นตาซัง นี่เป็นตาฮัก แม่ ตั้งแต่ออกหาผู้อื่น อยากได้งัวตัวนั้น สีมะขามเปียก ราคาแพง ซังงัวรุ่นนั้นแบบนี้ พุ้นอยู่นำงัว อยู่นำควาย อยู่นำคนผู้นั้นผู้นี้ อยู่นำสัตว์ อยู่นำสิ่งของ เห็นบ่นี่ นั่นแหละ รูป รส กลิ่น เสียง สัมผัส ความรู้สึกต่างๆ อยู่นำผู้อื่นเบิด บ่เคยอยู่ในความรู้สึกแห่งตน นั่นซั่น แม่นบ่ล่ะบาดนี้ นั่นแหละ คนแปลว่าหยังซั่น วุ่นวายเนาะ มันก็แม่นเด้ ภาษาไทยก็เอามือคนน้ำลงมือเด้อ ก็วุ่นอยู่หั่น ภาษาบาลีเพิ่นบ่ได้ว่าคน เพิ่นว่าคณะ แปลว่าหมู่มาก แต่ว่ามาอ่านเป็นภาษาไทยเป็นคนใส่ไม้ง่ำ จักไม้ง่ำบ่ล่ะ และเอา สมาทาน